ค่ะ มื้อนี้กัญญารัตน์มาเว้าเรื่องกัญญารัตน์ที่เป็นคนสองใจ ก็ยอมรับค่ะว่าเป็นคนสองใจ มีฮักผู้ชายพร้อมกันสองคน ก็คือมันเป็นความท้าทายของกัญญารัตน์ที่เกิดมาได้ความฮักในชาตินี้พร้อมกันสองคน ก็บ่คิดว่ามันสิเป็นไปได้ แต่ว่ามันก็เป็นไปแล้ว ในการเดินทางของความฮักของกัญญารัตน์ก็คือ ยืนอยู่จุดกลางให้ได้ ยืนให้มั่นคงด้วยขาตัวเอง แล้วก็ย่างไปข้างหน้า ควงผู้ชายสองคนที่สิเดินไปข้างหน้าด้วยกัน อันนี้ก็คือเป็นความก้าวใหม่ของกัญญารัตน์ที่สิเฮ็ดจิตใจตัวเองให้มันมั่นคง และยืนหยัดต่อไป เพราะความฮักครั้งนี้ของกัญญารัตน์ก็ถือว่าเป็นความฮักที่ผลักดันให้กัญญารัตน์ย่างไปข้างหน้า แล้วก็ไปแบบมั่นคงด้วย ก็ยึดเอาความฮักเป็นเส้นทางที่กัญญารัตน์มุ่งมั่นตั้งใจว่าสิเริ่มต้นครั้งนี้ให้มันดีที่สุดเท่าที่กัญญารัตน์สิเฮ็ดได้ กัญญารัตน์บ่คิดสิหนี แล้วก็บ่คิดสิถอย ความฮักครั้งนี้กัญญารัตน์มั่นคงค่ะ มั่นคงในความฮัก แล้วก็บ่คิดสิหนี บ่คิดสิถอย มั่นใจค่ะ มั่นใจแน่นอน กัญญารัตน์เดินต่อไป แล้วก็ทำหน้าที่เป็นที่รักอย่างดีค่ะ อันนี้ก็คือความฮักของกัญญารัตน์ที่บอกว่าบ่ยอมแพ้ค่ะ เรื่องของความฮัก แล้วก็บ่ถอยเรื่องกับการที่สิฮักผู้ใดสักคน แล้วก็ออกมาประกาศให้ทุกคนรู้ว่ากัญญารัตน์เป็นคนสองใจจ้า